미안해. 싫어. 어? 사과 싫다고. 그럼 나도 해야 되는 거잖아. 어? 그런가? 서로 미안해하지 않아도 되는 걸로 하자. 그냥 일기장에 있는 거 몇 글자 꺼내다 쓴 거야. 이제는 그래도 될 만큼. 서로 별일이 아닌 거잖아. 그럼 고마워. 싫어. 고마워하기도. 나만 고마워할게, 그럼. 나만 나쁜 년 되라는 거 같다? 정말 말로는 못 당하겠습니까? 뭘로는 날 당하겠습니까? 기분 나쁘라고 한 말이야, 웃기는. 자, 그럼 이렇게 퉁치는 걸로 용건은 끝난 건가? 수정하지 말고 그대로 해줘. 대본 너무 재밌더라. 말은 밉게 해도 따뜻해, 너. 긁으니까 여전히 그래. 따뜻한 말씀 감사합니다. 참 무한해. 내 욕심 위에서 뭔가 바라지 말자, 바라지 말자 다짐하다가. 그거 못해서 헤어진 주제에. 또 너랑 이렇게 마주 보고 있으니까 뭔가 또 바라는 게 생겨. 또 이를테면 언젠가 너가 써준 글로 내가. 내가 뒤를 밟혔네. 야, 스태프 배우 다 뺏어간 놈이 이제 작가까지 노려? 아, 그러니까 그게. 아, 나 감독 좀 갈아타려고 했는데 딱 걸렸네. 못 뺏겨. 지키고 서 있을 거야. 왜 이렇게 질척거려? 오, 웃는 것 좀 봐. 딱 출생이다, 정말. 뭐야, 화장실도 따라오게? 못 뺏겨. 지키고 서 있을 거야. 신고한다. 화장실에 또 다른 감독 숨겨놓은 거 아니야? 아 씨, 톡 올렸네? 일만 보고 올게. 앉아 계셔. 믿어요.